గాయ్స్, ఒక చిన్న డౌట్. మనం తుమ్మును ఆపితే ఏమవుతుందో ఎప్పుడైనా ఆలోచించారా? చూడండి, తుమ్మడం అనేది మన బాడీలో న్యాచురల్ ప్రాసెస్. మన నోస్లో డస్ట్, జెమ్స్ వచ్చినప్పుడు వాటిని బయటకు పంపడానికి బాడీ తుమ్మును క్రియేట్ చేస్తుంది. ఇప్పుడు ఇంపార్టెంట్ పాయింట్, తుమ్మేటప్పుడు క్రియేట్ అయ్యే ప్రెషర్ చాలా పవర్ఫుల్గా ఉంటుంది. కొన్ని స్టడీస్ ప్రకారం అది చాలా హై స్పీడ్తో బయటకు వస్తుంది. అందుకే చాలా రేర్ కేసెస్లో బలంగా తుమ్మితే రిప్ పెయిన్ లేదా ఫ్రాక్చర్ కూడా అవ్వచ్చు. కానీ ఇది చాలా రేర్, అందుకే ఎక్కువగా టెన్షన్ అవసరం లేదు. కానీ అసలు డేంజర్ ఎప్పుడంటే మీరు తుమ్మును ఫోర్స్గా ఆపితే. అప్పుడు ఆ ప్రెషర్ బయటకు వెళ్లకుండా లోపలికి రివర్స్ అవుతుంది. దాంతో ఏమవుతుందంటే చెవిలో ఇయర్ డ్రమ్స్ డ్యామేజ్ అవ్వచ్చు, గొంతులో ఇరిటేషన్ వస్తుంది, కళ్ళలో చిన్న బ్లడ్ వెజల్స్ బర్స్ట్ అవ్వచ్చు. చాలా రేర్ కేసెస్లో సీరియస్ ఇంటర్నల్ ప్రాబ్లమ్స్ కూడా రావచ్చు. అందుకే నెక్స్ట్ టైం తుమ్ము వస్తే ఆపకండి. కేవలం టిష్యూ లేదా హ్యాండ్స్తో కవర్ చేసి సేఫ్గా తుమ్మండి. ఇలాంటి సింపుల్ పవర్ఫుల్ సైన్స్ ఫ్యాక్ట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి. మీ ఒపీనియన్ని కామెంట్ బాక్స్లో చెప్పండి.